오늘 불끈의 날이구나. 오늘 쉬는 날이가. 쉬는 날. 세심같이 있대. 나 오늘 회식 빨리 쉬었으면 좋겠다. 잠깐 보자. 거의도 안 한다. 감기가 미치겠네. 응? 감기가 와서 미치겠어. 나 감기 왔어? 코감기. 끓먹은 것 같다. 현장 안에서. 마스크를 껴, 마스크. 먼지도 많은데. 딱 코 막히는 감기 있잖아. 기침도 아니고 콧물도 아니고.
날 좋으시면 기사들 보내. 저거 파는 거지 알아? 뭘 팔아? 라면 저래 큰 거 있지. 저거 진열봉이 아니고 어디였더라? 얼마 하더라? 아무튼 전에가 팔거든. 안에 라면 다 들어가 있어. 아 진짜 뭐야 친구. 저런 제품이 다 마늘 얼마인가? 마늘 얼마 아니다. 마늘 얼마 아니고 한 3만 얼마 아니야. 나랑 기다리고 있네 자식들. 안녕 이 녀석들아. 안녕 잘 있었어. 안녕하세요. 안녕하세요. 예. 아, 아직 남았어. 원래 어디까지 언제까지 한다 하는 게 항상 처음 있거든요. 예. 예. 그 날짜 한다 하더라도
네? 태풍. 태풍이요? 어. 아직 모르겠습니다. 제가 아직 뉴스를 안 봐가지고. 아, 결국에는 저 편의점 생겼대요. 지금 말씀하시는 대로. 결국은 지금 집에 편의점 해놨대요. 시유. 근데 안쪽에는 내륙 쪽에는 한집 건너 편의점이고 한집 건너 편의점이고 이러다 보니까는 그렇게 크게 그거는 지장 없을 거예요 아마. 그래도 예. 이게는 보통 지그지가 옆에 인프라 막 하면 아, 저 집 저쪽에는 좀 더 가까우니까 그렇게 그런 되는데 것도 있고. 이게 이제 아파트에서는 어떻게 될란지 모르지 그죠? 어차피 통은 열로도 올 수도 있고. 예, 그렇죠. 아무래도 요가 더 가까우니까 이리 갔다 저리 갔다 다 찢으시겠죠. 아니면 어차피 없었던 거. 예, 편의점이 그게 이제 가깝고 거리 떠나서 사람들이 항상 선호하는 그런 게 있거든요. 포인트 모으는 거. 그 편의점을 갖다가 아마 선호하는 편인데 세븐일레븐 쓰는 사람들이 있으면은 아마 여기로 다 많이 모일 거고 뭐 그런 게 있을 거예요 아마. 그래도 어쨌든 간에 예. 말라먹고 저짝도 뒤에서도 있었다. 심하다. 괜히 예. 이게 너 주말 장사거든? 예. 평일에는 사람 없잖아요. 예. 아파트라 해도 저기 입주가 왕창 할 그런 입지는 아니라 그렇죠. 여자처럼 사용할 어쩌다가 와가지고 주말에 이런 그이 때문에 평일에는 유동인구가 한정이 돼가 있잖아요. 네, 그렇죠. 응. 그 이제 늘 출퇴근하는 사람들 아니면은 뭐 보는 사람 없죠. 주말은 놀러 오고 이런 나들이 오는 사람들. 그럼 뭐 일찍 같은데. 그냥 하는 건데 그 사람들이 요 밥 먹고 저까지 또 그거 네. 특별한 거 아니면은 맞아요. 뭐 라면 특화 해가지고 예. 송정에 저기 원래 만화박한데 예. 그 라면 맛 예. 예. 근데 세 군, 몇군데 있다가 다 없어지고 방문에 남았다 하더라고. 의외로 왜냐면 라면 한 끓이 먹으려고 하면은 용기를 2,000원 주고 사야 돼. 맞아요. 부담스럽잖아 어찌 보면. 부담스럽긴 한데 요즘 젊은 사람들이 그냥 놀러 와가지고 그런 거 생각하겠습니까? 근데 재미를 한 번씩은 예. 보겠지. 근처 사는 사람들은 안 그러죠. 그렇지. 예. 그 뭐 맞잖아요. 우리 먹으면은 라면 그것을 먹으면 5,000원, 6,000원 됐거든. 맞습니다. 한 2, 3천 반값만 하게 돼. 밥 달라고 또 아니. 요즘 물이 자주 많이 찬다.
예, 저기 아직 손님 없어요. 아예 지나오면서 보니까 손님이 없던데. 예, 불은 켜져 있고 조용해요. 예. 늘 오는 사람 아니면 저기 안 갈걸요, 새벽에 잘. 예. 2층에서 사가지고 예. 매장 없이 사가 2층에. 예. 2층에서 메인. 아, 홀이 또 따로 있는 갑네요. 홀이 또 따로 있는 갑네요, 카페식으로. 3층에 라면이 있는데 아, 거기가. 라면 사가지고 밑에 1층으로 만약에 사가 오는 거는 3층에서 사가지고 2층에 내려와서 사는 네. 2층에서 다른 데 좀 살고 있어서 예. 사가지고 2층에 불편하다. 아, 그러니까 2층에 내려와갖고 살게 돼. 그러니까 뭐 전부 다 바쁜 사람들도 많은데 라면 하나 살라고 3층까지 올라가가지고 그쵸. 해야 돼. 아, 먹는 사람이야 3층에 시설인 데가 있으니까 그죠? 그렇죠. 우리는 일반 아, 라면 사러 가가지고 근데 아파트 같은 경우, 아파트 단지 사람들은, 간혹 가다가, 예, 간혹 가다가 갈 수는 있겠어요. 그렇지. 예. 그러니까. 아니면 요거 구경지 아니면은 허가 받아가지고 그 차 말고 해가지고 집을 앞을 막아버리네. 얘들 보면. 우리도 한 대 나중에 들어와. 예. 안에 그냥 간단하게 하도 차가 쌌어. 예. 깜짝. 나이 찾는 게 아니고 깜짝. 편의점이란 게 아무리 아이디어가 좀 좋다 하더라도 한계가 있어. 뭔가 좀 공간 활용 같은 거 하니까. 빡세지. 음. 현재 경쟁이 심해가지고 이렇게 틈만 있으면 하고 들어가요. 여기는 약간의 주거지도 있고 약간 관광지 느낌이야. 그러니까 들어오는 거야. 쉽지 않은 내 친구도 편의점 하는데 아 진짜 내가 죽으려가지고 사람 관리도 힘들어. 그래서 뭐 많이 노는 것도 아니야. 공간만 있으면은 쭉 배워버려. 그러니까 사람이 원래 편한데 늘 오는 곳만 찾아오기나 있거든. 처음에 저 시를 가까운데 아무것도 모를 때 길 저쪽에서 있었어. 그냥 오다 보니까는 여기 있대. 정치 이거 그래서 연락해서 쉬지도 못하고. 근데 저쪽에는 주거지가 많이 없는데 들어오면 큰일이잖아. 요가 주거지가 훨씬 많잖아. 요 그치? 마을이 사람들 사는 곳이. 근데 할머니 할아버지들 많이 살아. 그쪽은 호텔이고 이제 요 아파트까지 하나 보고 들어온 건데 그렇지. 가보도 저기 또 아파트 있거든. 안으로 들어가면 저기 편의점 있는가 모르겠다. 가보지도 않았어요. 예뻤는데 그 아파트 단지 밑에 그거 들어온다. 편의점이 아무도 패밀리마트는 거의 없어졌고. 패밀리마트가 CEO 아이가. 그게 바뀌었고. 어. 진짜 이마트 24도 오, 해 뜬다. 점점 늦어지네. 해 뜨는 게. 가자. 기다리고 있다. 고양이가? 니
이거. 예, 했더네요. 요즘 점점 늦어지고 있어요. 예, 원래 예, 한겨울 되면 요 중간에 있잖아. 예. 바빠지 사이에. 그렇죠. 써서 다 올라오네. 아 그래요. 응. 겨울에는요? 어. 버스도 이쁘겠네. 예쁘지. 그건 일출 보러 온다. 예, 일출 아, 하면 요 깍한. 제발 지금 저가스 올라왔지. 예. 여름에는 저가스 떴거든. 예, 맞아요. 예, 그래 오고 나중에 이제 한겨울에는 중간에 다 오더라. 아, 겨울에는 아직 안 와가지고 잘 모르겠는데 제가 봄부터 여기 왔어요. 어? 제가 봄부터 왔어요. 봄부터 처음에는 여기를 몰라가지고 저쪽에 있었거든요. 첫 번째 편의점. 근데 거기 바꾼다고 리모델링 하길래 쭉 혹시나 해서 들어왔더만은 여기서 이제 계속 예, 가보겠습니다. 수고하세요. 겨울에는 더 이쁘겠는데 위치가 등대 딱 사이에 선 사이에. 문제는 겨울까지 없다 이 말이야. 아파트가 여기가 더 가깝네. 장사가 여기가 더 잘 되겠네. 어허이. 그때는 불편하나. 차가 오고. 아, 피곤한 게 회식도 너무 뜬금없이 그냥 후후 하니까 예고 없이 하니까 미쳐버릴까. 아이고.